폐허 김명길 어릴 때 살았던 진목정 고향마을 섬돌엔 고무신 한짝 보이지 않고 군불된 굴뚝엔 연기 한 줄기 없는데 나는 붙방아만 찍고 있다. 그 옛날 석달 금음 사풍 몰아치는 흰눈이 소복이 쌓이던 날 긴 밤 시끌벅적 육남매 이야기꽃 피우면 졸고 있던 호롱뿔이 춤을 추고 지붕의 용마루가 들썩들썩 토종닭 회를 치며 세 번 닭 울 때까지 웃음소리 고삿길에 울려 퍼졌네. 찌그러진 대문을 활짝 열었지만 반겨주실 어머님은 보이질 않고 옥나무, 팽나무, 매실나무, 살구나무 온갖 나무들과 이름 모를 잡초들이 제 집인 양 앞마당에서 기재기 시합놀이를 하고 있네. 처마 밑 그리고 마루 위에는 호미, 괭이, 쟁기, 썰에, 도끼, 낫, 홀태 이리저리 나뒹굴고 녹수로 너부러져 망가지고 볼품없는 배에 넘기고 아무도 찾는 이 없는 적막강산 폐허 도시로 흩어진 식구들 기다리는 나의 고향